করছো বেবি? কুন্তা করছি না গো বেবি। না, বলছি মোবাইলে কি করছো? কুনু এমড়াও তো করছি না, দেখতে পারছো না আধা কান হুতে রইছি? কিচ্ছু যদি করতাছোই না, তাইলে সারাদিন কিতা করতাছো মোবাইলে তুমি? তোরার লাগি তো হার্ট অ্যাটাক আইনিলিছলাই। ওলা মাতরায় কেনে? আয়উক হার্ট অ্যাটাক, সারাদিন মাইয়াইন্তর লগে চ্যাটিং করা। তাইলে বিয়া করছো কেনে তুমি আমারে? মগজহীন উস্কা বয়সী ফুড়িন্তর লাখান মাতরায় কেনে? ছোটকালো কিতা মাথাত বাড়ি বাড়ি আইছলায় নি? চুপ! আমার কথার উপরে কথা না। ইনো তুমার কথার উপরে আমি কিতা কথা কইলাম? তুমি যে কইরায় ফুড়িন্তর লগে চ্যাটিং করি হারাদিন বইয়া, তে কাইল থাকি তুমার লগে করমুনে? হে? তুমারে বিয়া করছি দেখি আমার সামনে আছো দেখিয়া তো চ্যাটিং করা লাগের না তুমার লগে। কিন্তু অগুইন্তরে কে দেখতো, অগুইন্তর লগে চ্যাটিং করা লাগতো নি, তাই একদম বিয়া করি নিছি নি। তারার খবর কে লইতো? বাহ, কি শখ দেখো। চুপচাপ ব্লক করো এখন সব মাইয়ারে। ইনো ব্লক আবার কেনে মারতাম? করতে লাগবো, আমার কথার উপরে কুনু কথা নাই। নেও, করছি। হকল ফুড়িন্তরে ব্লক করছি। লাম্বা, বাট্টি, কালা, ধুলা, সুন্দর, বিশ্রী হকল ফুড়িন্তরে ব্লক করছি। খুশি নি তুমি? হ্যাঁ? ওই তো দেখি আমার বেবিটা কত ভালো। তুমারে বিয়া করিয়া আমার জীবন চিরাতেনার লাখান অইগেছে। কি অইছে? কি ভাবতাছো মনে মনে? আমারে বিয়া করিয়া তুমার জীবন চিরাতেনা অইয়া গেছে? তাইলে কেনে করছিলা বিয়া আমারে? মনে মনে কিতা ভাবছি কেন তুমি কিলা জানলায়? চুপ! আমার কথার উপরে কথা না। মন থাকি ভালোবাসি না তুমারে, এরলাগি তুমার সব মনের কথা কইতে পারি, বুঝছো? ইতারে ভালোবাসা কইন না, কালা জাদু কইন। কি অইছে? কালা জাদু করি আমি তুমার উপরে? আমি ও কথা কুন সময় কইলাম? চুপ! আমার কথার উপরে কথা নাই। আমি তুমার কথার উপরে কুন সময় কথা কইলাম? চুপ! কিতা দিয়া ভাত খাইবা গো? কিতা রানতাম? কিতা? ফাইজলামি নি করো তুমি আমার লগে? বুঝাইয়া কইবা নি? শীতল চাটনি কইছি। না, শীতল চাটনি না, ভাল লাগে না। ওই তো কইতা করে না, রান্ধো না। কইছি না, আমার কথার উপরে কথা না। শীতল চাটনি না, অন্য কিছু কও। এক কাজ করো, কালকে গুড়া মাছ আনছিলাম, অগুন দি চরচরা বানাইলাও। না, গুড়া মাছ না, গুড়া মাছ কালকে রানমু। আইল পচি যিবো তো, কিলা রানবায়? কইছি না, আমার কথার উপরে কথা না। কালকে রানমু, ফ্রিজো রাখছি, নষ্ট অইতো না। ফ্রিজর অপমান করি ফালাইছে। কিতা কইছো? কিচ্ছু কইছি না আমি। কও না কিতা রানতাম। মশরুম আনছিলাম কাইল মনে অইছে। অগুন্তরে এক কাম করো, অগুন্তরে রান্ধিলাও। পিয়াইজ, রসুন, মরিচ কুচি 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 করি কাটিয়া, মশলা টশলা দিয়া, একবারে টাটা পুরা জাল উল দিয়া মজার এখান তরকারি বানাইলাও, অইবো। মাশরুম আনছো কিল্লিগা? মাশরুম রান্দা পারি না তো। ইতা করো কেনে, চেষ্টা করো না, পারবায় তো, মানুষ মাত্রই অকলতা অয়। আমার কথার উপরে কথা কইও না চাই। খাইতাম নায় আমি ভাত, খাইতাম নায়, উপাস থাকমু। তুমি উপাস থাকলে কিতা অইলো, আমার তো ভাত খাওন লাগবো। মাশরুমটাই ভালা অইবো। রানবায় নি? তুমি রানবা, কইছি না আমি পারি না। আজকে মাশরুমই খামু। আমি কেনে রানতাম? চুপ, আমার কথার উপরে কথা না। ওই দেখো, তুমি রান্ধো না, আমি দেখাই দিলাইমুনে। কইছি না আমার কথার উপরে কথা না। যাও, রান্ধো গিয়া। ওই দেখো, তুমার কথার তলে মাতিলিমুনে, উপরে মাতরাম না, রান্ধো না। দেখো, আমার মেজাজ গরম করো না, পরে আমি যাইমু গিয়া আমার বাপের বাড়ি। হে, লকডাউন চলের, যাইতে পারতায় নায়। আমার ভাইর গাড়ি চলতে পারবো, কারণ বাস আছে। ওই দেখো, ইতা করিও না। আর রাগ তুইলো না, যাও রান্ধো। তুমি ইতা করো কেনে? যাইবায় নি, না ভাইরে ফোন করতাম, লইয়া যাইবো গিয়া আমারে। দাঁড়াও, বউত অইছে, আর সহ্য করতাম নায়। যাইরাম আমি রান্দাত। ওই তো দেখি, আমার বেবিটা কত ভালো। যাইরাম রান্দাত। খাওয়ার পরে খালি কইও না যে তরকারিত লবণ কম, তেলে গাড়া, জিরা বেশি, ইত্যাদি ইত্যাদি, জেঠা পুরা জাল, কিতা কিতি। কইবায় না, রান্দা পারি না আমি। রান্দা যদি স্বাদ না হয়, তাইলে কিন্তু আমি বাপের বাড়ি যাইমু গিয়া। রান্দা স্বাদ না অইলে আবার বাপর বাড়ি যাইতায় আবার কিতা? ও কথা কও না নি, তুমার বাপর বাড়ি টানে। অনো গিয়া আবার আমার নামে তাল মারতায়। কথাবার্তা সাবধানে কইও কিন্তু। বুঝছি, তুমার কথার উপরে কথা কইতাম না, অখানই তো। ঠিক আছে, রান্দাত যাইরাম আমি, তারপরে বাসন আমি মাজমু। ওয়াও, ওই তো দেখি আমার বেবিটা কত ভালো।